ޚިޔާނާތުގެ މައްސަލަތަކާ މި ކަންކަން މި ދައުލަތަށް ކުރިމަތިވުން އެއީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. މި ރިޕޯޓް މި 2018ން 2020އާ ދެމެދު ހިނގަފައިވާ ކަންތައްތަކަކާ ގުޅޭ ގޮތުން އައިސްފައިވާ ރިޕޯޓެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި މި ސަރުކާރުން މިފަދަ މައްސަލަތަކަށް އަވަސް ފިޔަވަޅު އަޅުއްވާ، މި ޚިޔާނާތާ ވައްކަން މުޖުތަމަޢުން ފޮހެލުމަށް މަސައްކަތް ކުރާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަމުން ދަނީ. ހަގީގަތުގަ މުޖުތަމަޢުގެ ހުރިހާ އަފްރާދުން ވެސް މި ކަންކަމަށް ވައްކަމާ ފަސާދަޔާ ދުރުވުމަށް އަމިއްލަ ފަރުދީ ޒިންމާ ވެސް އަދާކުރަން ޖެހޭ. އޭގެ އިތުރުން ސަރުކާރަށް ކުރެވިދާނެ ބައެއް ކަންތައްތައް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެއީ މި ވައްކަމާ ޚިޔާނާތާ ފަސާދަޔަކީ މި އަބަދުވެސް އެކަންކަން މުޖުތަމަޢުން ކުޑަކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ ކަންތައްތަކެއް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން، އިޤްތިޞާދީ ހާލަތު ރަނގަޅުކުރުމަށް ވަޒީފާގެ ފުރުޞަތުތަކާ އެއްޗެހި އިތުރުކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ވެސް ފަރުދުންނަށް އަދި އާއިލާތަކަށް ރަނގަޅު ދިރިއުޅުމެއް، އަބުރުވެރި ދިރިއުޅުމެއް އުޅުމަށް މަގުފަހިވެގެންދާނެ ކަމެއް. ހަމަ އެގޮތަށް އަޚްލާގީ ދީނީ ކަންކަން ފަރުދުންގެ އާލާކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. ހަގީގަތުގަ ހަމަ އެންމެ ކުޑައިރުން ފެށިގެން ދަރިންނަށް ވެސް އެ ދަރިންގެ އުމުރުފުރަޔާ ގުޅޭ ގޮތުން ރަނގަޅު އާދަތައް ދަސްކޮށްދޭން ޖެހޭ. އަދި އޭގެ ފަހުން ވެސް އަބަދުވެސް ހަގީގަތުގަ އަޚްލާގީ ރަނގަޅު ސިފަތައް ހަމަ މުއައްސަސާތަކުގަ ވެސް ހިތްވަރުދީ އެ ކަންކަން ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން ފާހަގަކުރަން. ދެން ހަމަ އެގޮތަށް ސިޔާސީ ގޮތުން ރަނގަޅު ނިޒާމްތައް ގާއިމްކޮށް، ގައުމުގެ ހަމަ ހުރިހާ މުއައްސަސާތައް ގުޅިގެން މި އެންމެހާ ނޭދެވޭ ސިފަތައް އަދި ހާއްސަކޮށް ވައްކަން ފަދަ ނޭދެވޭ ކަންތައްތަކުން ގައުމު ސަލާމަތްކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ.